ބާޠިލު ޢަޤީދާގެ ބައެއް ފިރުޤާތައް. ބަހާއިއްޔާ. ބަހާއިއްޔާ ނުވަތަ ބަހާއީންނަކީ މިރުޒާ ޙުސައިން ޢަލީ އަލްމާޒިން ދަރާނީއަށް ތަބާވާ ޖަމާޢަތް. މި ޖަމާޢަތަށް ބަހާއީންނޭ ކިޔުނީ މިރުޒާ ޙުސައިން ޢަލީގެ ލަޤަބަކަށް އަލް ބަހާއު ނުވަތަ ބަހާއުއްލޯއޭ ކިޔުނީތީ. މިރުޒާ ޙުސައިން ޢަލީ އުފަންވެފަވަނީ މީލާދީ ގޮތުން 1817 ވަނަ އަހަރު އީރާނުގަ. އަދި އޭނާ މަރުވެފަވަނީ މީލާދީ ގޮތުން 1892 ވަނަ އަހަރު ފަލަސްޠީނުގެ އައްކާގަ. އޭރު އޭނާގެ އުމުރުން 75 އަހަރު. ބަހާއިއްޔާ އުފެދުން. ބަހާއިއްޔާ އުފެދިގެން އައީ ޝީޢީންގެ ޝައިޚިއްޔާ ޖަމާޢަތުގެ ތެރެއިން އުފެދުނު ބާބިއްޔާ ޖަމާޢަތުގެ ތެރެއިން. ބާބީންނަކީ މިރުޒާ ޢަލީ މުޙައްމަދު ރިޒާ އައްޝީރާޒީއަށް ތަބާވާ ޖަމާޢަތް. އޭނާ އުފަންވެފަވަނީ މީލާދީ ގޮތުން 1819 ވަނަ އަހަރު އީރާނުގަ. އޭނާ ނަބީކަމަށް ދަޢުވާކުރުމުގެ ސަބަބުން ދަންޖައްސާ މަރާލެވުނީ މީލާދީ ގޮތުން 1850 ވަނަ އަހަރުގަ. އޭނާ ފުރަތަމަ ދަޢުވާ ކުރި ގޮތުގަ އޭނާއަކީ ނުކުންނާނެ ދުވަހަކަށް ޝީޢީން އިންތިޒާރު ކުރަމުންދާ މަހުދީއާ ހަމަޔަށް ވާސިލްވެވޭނެ ދޮރު. އެގޮތުން އޭނާޔަށް އަލް ބާބު ނުވަތަ ދޮރުގެ ލަޤަބު ދިން. ބާބު މަރުވުމުން ޚަލީފާކަމަށް މިރުޒާ ޙުސައިން ޢަލީ ނުވަތަ ބަހާއުގެ ކޮއްކޮއެއް ކަމުގަވާ މިރުޒާ ޔަޙްޔާ ޢަލީ ކަނޑައެޅުމަށް ބާބު އޮތީ ވަޞިއްޔަތްކޮށްފަ. އެހެން ނަމަވެސް، ބާބު މަރުވުމުން މިރުޒާ ޙުސައިން ޢަލީއާ މިރުޒާ ޔަޙްޔާ ޢަލީގެ ދެމެދުގަ ޚަލީފާކަން ލިބޭނެ ފަރާތާމެދު އަރައިރުންވުން އުފެދުނު. މިއާއެކުގަވެސް ބާބީންގެ ޚަލީފާކަން ލިބުނީ މިރުޒާ ޔަޙްޔާ ޢަލީއަށް. އީރާނު ސަރުކާރުން އެބައިމީހުންގެ ގައުމާ ޖެހިގެން އިރާގުގެ ކައިރި ބިމެއްގަ ބާބީން ތިބުމާ އަދި ބާބީންގެ އުނދަގުލާ ހެދި މިރުޒާ ޔަޙްޔާ ޢަލީ މަރާލި މީހަކަށް ނުވަތަ ހުރިތަން ބުނެދިން މީހަކަށް ވަކި އަދަދަކަށް ފައިސާ ހުށައެޅި. އޭގެ ސަބަބުން ތުރުކީގަ އޮތް އުސްމާނީ ޚިލާފަތުން އީރާނާ ބާބީންނާ ދެމެދަށް ވަދެ ރައްކާތެރި ތަނަކަށް ބާބީން ގެންގޮސްދިނުމަށް އުސްމާނީ ޚިލާފަތުގަ އެދުނު. އަދި އީރާނުގެ ވެސް އެދުމަކަށްވީ އެބައިމީހުން ކޮންމެވެސް އެހެން ހިސާބަކަށް ގެންދިޔުން. ނަތީޖާގެ ގޮތުން އުސްމާނީ ޚިލާފަތުގެ އަމުރަށް މީލާދީ ގޮތުން 1863 ވަނަ އަހަރު ބާބީންގެ ޖަމާޢަތް އެއްކޮށް ތުރުކީއަށް ގެންދެވުނު. ތުރުކީއަށް ދިޔުމުގެ މަގުމަތީގަ މިރުޒާ ޙުސައިން ޢަލީ އޭނާއަށް އެންމެ ހެޔޮއެދޭ މީހުންނާއެކު ސިއްރު ބައްދަލުވުމެއް ބާއްވާ، އޭނާގެ ދަޢުވަތު ޢާއްމުކޮށް، އޭނާގެ ޖަމާޢަތް ހެދި. އެހެން ނަމަވެސް، އެ ދަތުރު ނިމިއްޖައުމަށް ދާންދެން އެކަން އޮތީ ސިއްރުކޮށްފަ. ތުރުކީގަ މިރުޒާ ޙުސައިން ޢަލީ އޭނާއަށް ތަބާވުމަށް ފާޅުގަ ގޮވާލަން ފެށި. ނަތީޖާގެ ގޮތުން މިރުޒާ ޙުސައިނާ މިރުޒާ ޔަޙްޔާގެ ޖަމާޢަތުގެ މެދުގަ ކޯޅުންތައް ބޮޑުވި. އެއާހުރެ އުސްމާނީ ޚިލާފަތުގެ ފަރާތުން މީލާދީ ގޮތުން 1868 ވަނަ އަހަރުގަ ބަހާއުއާ އޭނާއަށް ތަބާވާ މީހުން ފަލަސްޠީނުގެ އައްކާޔަށް އަރުވާލި. އަދި މިރުޒާ ޔަޙްޔާ ޢަލީއާ އޭނާއަށް ތަބާވާ މީހުން ސައިޕްރަސްއަށް އަރުވާލި. އެހެންކަމުން، ޖަމާޢަތެއްގެ ގޮތުގަ ބަހާއިއްޔާ ފާޅުވީ ތުރުކީއަށް ގެންދިޔަ ފަހުން ކަމުގަ ބުނެވިދާނެ. އެގޮތުން މިރުޒާ ޙުސައިން ޢަލީއަށް ތަބާވި މީހުންނަށް ބަހާއީންނޭ ކިޔުނީ. އަދި މިރުޒާ ޔަޙްޔާ ޢަލީއަށް ތަބާވި މީހުންނަށް ބާބީންނޭ ނުވަތަ އަޒަލީންނޭ ނުވަތަ ދާއިމަށް ދެމިތިބޭނޭ މީހުންނޭ ކިޔުނީ. އެންމެ ފުރަތަމަ ބަހާއު މަސައްކަތްކުރީ ބާބަށްފަހު ބާބީންގެ ޚަލީފާކަން ހޯދުމަށް. އެއަށްފަހު އޭނާ ދަޢުވާކުރީ އޭނާއަކީ ރަސޫލެއްކަމުގަ. އަދި އެއަށްފަހު އޭނާއަކީ އަލްމަސީޙު ޢީސާގެފާނު ކަމަށްވެސް ދަޢުވާކުރި. އަދި އެންމެ ފަހުން އޭނާއަކީ މާތް ﷲ ކަމަށާ އޭނާގެ ހަށިގަނޑުގަ މާތް ﷲގެ ރޫޙުފުޅު ވާކަމަށް ދަޢުވާކުރި. އަދި ބަހާއިއްޔާ އުފެދި ފާޅުވުމާ ދެމިއޮތުމުގަ ރަޝިޔާޔާ އިނގިރޭސިންގެ ދައުރު ވަރަށް ބޮޑު. ތިޔަކުދިންނަށް އިނގޭތަ؟ ބަހާއީން ދަޢުވާކުރާ ގޮތުގަ ބަހާއިއްޔާއަކީ ޔަހޫދިއްޔަތާ، ނަޞްރާނިއްޔަތާ، އިސްލާމް ދީން ފަދަ ސަމާވީ ދީނެއް. އަދި އެބައިމީހުންނަށް ޚާއްޞަ މުޤައްދަސް ފޮތްތަކަކާ، އަޅުކަންތަކަކާ، ނަމާދާ، ޒަކާތް ފަދަ ޙުކުމްތަކެއް ވޭ. އެހެން ނަމަވެސް، ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އެންމެ ފަހުގެ ނަބިއްޔާ އަދި ރަސޫލާކަން ކީރިތި ޤުރުއާނުން ޞަރީޙަކޮށް އެނގެން އޮތުމުން އެބައިމީހުން އެ ބުނަނީ ބުހުތާނު ދޮގެއްކަން ކަށަވަރުވޭ. ބަހާއީންގެ ފިކުރުތަކާ ޤަބޫލުކުރުންތައް. އެކެއް، ހުރިހާ ތަކެއްޗެއް ހެއްދެވީ އަލްބާބު ކަމަށާ، މާތް ﷲގެ ރޫޙުފުޅު ބާބުގެ ހަށިގަނޑުގަ ވާކަމަށް ޤަބޫލުކުރުން. އަދި ބާބަށްފަހު އެ ރޫޙުފުޅު ބަހާއުގެ ހަށިގަނޑަށް ބަދަލުވި ކަމަށް ޤަބޫލުކުރުން. ނަޢޫޛުބިއްލާހް. ދޭއް، ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ ރަސޫލެއް ނޫން ކަމަށް ޤަބޫލުކުރުން. އަދި އެކަލޭގެފާނަކީ ރަސޫލުކަން ޚަތިމު ކުރައްވާ ބޭފުޅެއް ނޫން ކަމަށް ޤަބޫލުކުރުން. ތިނެއް، ޢީސާގެފާނު ޞަލީބަށް އެރުވުނު ކަމަށް ޤަބޫލުކުރުން. ހަތަރެއް، ނަބީ ބޭކަލުންގެ މުޢުޖިޒާތްތަކަށް އިންކާރު ކުރުން. ފަހެއް، މަލާއިކަތުންނާ ޖިންނީންގެ ޙަޤީޤަތަށް އިންކާރު ކުރުން. ހައެއް، ސުވަރުގެޔާ ނަރަކަޔަށް އިންކާރު ކުރުން. ހަތެއް، މުތުޢާ ކައިވެނި ޙަލާލުކަމަށް ޤަބޫލު ކުރުން. އަށެއް، ޤިޔާމަތްވުމަކީ ބާބު ފާޅުވުން ކަމުގަ، ދެން އެއަށްފަހު ބަހާއު ފާޅުވުން ކަމުގަ ޤަބޫލު ކުރުން. ނުވައެއް، ރޯދަ ހިފަން ޖެހޭނީ އުމުރުން 11 އަހަރުން ފެށިގެން 42 ވަނަ އަހަރާ ޖެހެންދެން ކަމަށް ޤަބޫލު ކުރުން. އެގޮތުން އެއަށްފަހު ރޯދަ ހިފަން ނުޖެހޭނެ ކަމަށް ބުނޭ. އަދި ރޯދައަށް ހުންނަން ޖެހޭނީ ބަހާއިންގެ ގާތުގަ އޮންނަ 19 މަހުގަ 19 ދުވަހުގަ ކަމަށް ވެސް ބުނޭ. 10އެއް، ޖިހާދު ކުރުން ޙަރާމް ކަމަށް ޤަބޫލު ކުރުން. 11، ޙައްޖުވުމަށް ދާނީ މައްކާގެ ބަދަލުގަ ފަލަސްޠީނުގެ ޢައްކާގަވާ ބަހުޖާއަށް ކަމަށް ޤަބޫލު ކުރުން. މިފަދަ ފިކުރުތަކާ ޤަބޫލުކުރުންތަކާ ގުޅިގެން ބަހާއިންނަކީ މުސްލިމުން ނޫން ކަމަށާ، އެބައިމީހުންނީ ކާފިރުން ކަމަށް ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަވޭ.